ހުސްވި 2020 ވަނަ އަހަރު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި ބިލްތަކުގެ ތެރެއިން ވެރިކަންކުރާ މައި ޕާޓީ އެމްޑީޕީގެ ޝައުގުވެރިކަން އެންމެ ބޮޑު ބިލަކީ ފުލުހުންގެ ހިދުމަތުގެ ބިލް. މި ބިލް މަޖިލީހުން ފާސްކުރި ވަގުތު މަޖިލީހުގެ ތަޅުމުގަ އެމްޑީޕީގެ މެމްބަރުންގެ އަމަލުތައް ހުރި ގޮތުންނާ އަދި ވަކިން ހާއްސަކޮށް ރިޔާސަތުގަ އިންނެވި ރައީސް މުހައްމަދު ނަޝީދުގެ މޫނުމަތިން ފެނިގެންދިޔަ ހިނިތުންވުމާ މާލަމުގެ ތެރޭގަ ހިއްޕާލި އަތްތިލަބަޑީގެ އަޑުން ވެސް މިކަމަށް ހެކިދޭ. މި ބިލުގެ މައިގަނޑު މަގްސަދަކީ ރައީސް ނަޝީދުގެ ވެރިކަން ވެއްޓުނު ދުވަހު ޖުމްހޫރީ މައިދާނުގަ ހިނގާދިޔަ ކަންތައްތަކުގަ ނުވަތަ ހާއްސަކޮށް ރައީސް ނަޝީދު ސިފަކުރައްވާ ބަޣާވާތުގަ ފުލުހުންގެ ތެރެއިން އިސްކޮށް ހަރަކާތްތެރިވި މީހުންގެ މައްސަލަ ބަލާ، އެ މީހުންނާމެދު ފިޔަވަޅު އެޅުން. އެކަން ބިލުގަ ހިމެނޭ ބައެއް ކަންކަމުން ވެސް ސާފުކޮށް އެނގި ހާމަވޭ. މި ފާހަގަކުރަނީ އެ ބިލުގަ ބުނާ ފުލުހުންގެ ބޯޑުގެ ވާހަކަ. މިދިޔަ ޑިސެމްބަރު މަހުގެ 27 ވަނަ ދުވަހު ފުލުހުންގެ ހިދުމަތުގެ ބިލް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ތަސްދީގު ކުރައްވާފައިވާއިރު، އެ ގާނޫނުގަ ވާ ގޮތުން ޕޮލިސް ބޯޑް އެކުލަވާލާތާ 4 މަސް ދުވަހުގެ ތެރޭގަ ޕޮލިސް ކޮމިޝަނަރު ފިޔަވާ، ސުޕްރިންޓެންޑެންޓުން ފެށިގެން މަތީގެ ރޭންކުތަކުގަ ތިއްބެވި ފުލުހުންގެ އޮފިސަރުންގެ ތެރެއިން އެކި ތުހުމަތުތައް ކުރެވޭ އޮފިސަރުންގެ މައްސަލަ ބޯޑުން ބަލާ، އެ ފަރާތްތައް މަގާމުގަ ބޭތިއްބުމާ މެދު އެ ބޯޑުން ގޮތެއް ނިންމަން ޖެހޭނެ. ޕޮލިސް ބޯޑުން މައްސަލަތައް ބަލާނީ ލާއިންސާނީ އަމަލުތަކާ ބާރުގެ ބޭނުން ނަހަމަ ގޮތުގަ ބޭނުން ކުރުމާ، ކޮރަޕްޝަންގެ ތުހުމަތުތައް ކުރެވިފައިވާ އޮފިސަރުންގެ މައްސަލަތަކަށް. އަދި އެ މައްސަލަތައް ބަލާ ނިންމާ ވަކި ގޮތެއް ކަނޑައެޅެންދެން އެ ބޭފުޅުން މަގާމުގަ ތިބޭނޭ ކަމަށް ވެސް ބިލުގަ ބުނެފައިވޭ. މި ބިލް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ތަސްދީގު ކުރައްވާ، ގާނޫނަކަށް ބަދަލުވިތާ ހަފްތާއެއް ނުވަނީސް 20 އަހަރު ދުވަހު ހިދުމަތް ކުރެއްވުމަށްފަހު، އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަބްދުﷲ ފައިރޫޝް އަމިއްލަފުޅަށް ރިޓަޔާ ކުރެއްވުމަކީ އިއްތިފާގެއްތޯ ކަނޑައެޅިދާނެތޯ؟ 2012 ވަނަ އަހަރުގެ 7 ފެބްރުއަރީގަ ހިނގާދިޔަ ކަންކަމަށް ބަލާލާނަން. އިދިކޮޅު ފަރާތްތަކުން ކުރަމުންދިޔަ ސިލްސިލާ މުޒާހަރާތަކަށްފަހު، އައި ޕްރެޝަރާއެކު އޭރުގެ ރައީސްކަމުގެ މަގާމުގަ ހުންނެވި ރައީސް ނަޝީދު އެ މަގާމުން އިސްތިއުފާ ދެއްވީ އެ ދުވަހު. ފުލުހުންނާ ސިފައިން އެމަނިކުފާނުގެ ވެރިކަމާ ދެކޮޅަށް ތެދުވިއިރު، ފައިރޫޝަކީ ވެސް އޭގެ ތެރެއިން ބޭފުޅެއް ކަމަށް މީހުން ތުހުމަތު ކުރޭ. ރައީސުލްޖުމްހޫރިއްޔާ މުހައްމަދު ނަޝީދު ކުޑައިރުކޮޅެއްގެ ތެރެއިން އިސްތިއުފާ ދެއްވާނެ. އެހެންކަމުން ކެތްތެރިކަމާއެކީ ތިއްބަވާ އަޅުގަނޑުމެންގެ އިންސްޓްރަކްޝަނަށް ފޮލޯ ކުރައްވާނީ. ފުލުހުންގެ ކަންތައްތައް ބަލަހައްޓަވާނީ މިހާރު ފުލުހުންގެ ކަންތައްތަކާ ހަވާލުވެ ހުންނެވި އެކްޓިން ކަމިޝަނަރ ފައިރޫޝް. އަދި ނިޝާންގެ ކަންތައް މިވަގުތު އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން ކުރިއަށް ދާނީ. ރައީސް ނަޝީދުގެ ވެރިކަން ވެއްޓުމަށްފަހު ފުލުހުންގެ އިދާރާޔާ ވަގުތީ ގޮތުން ހަވާލުވެވަޑައިގަތް ފައިރޫޝަކީ އެދުވަހު އެތައް ބަޔަކު ޖުމްހޫރީ މައިދާނުގަ ހަމަނުޖެހުން ހިނގަމުން ދިޔައިރު، އެ ސަރަހައްދުގަ ހުންނެވި އެއް ބޭފުޅާ ކަމަށްވޭ. އެގޮތުން އެ ހަމަނުޖެހުމުގެ ބައިވެރިންނާ ފުލުހުންނާ ސިފައިންނަށް އެކަމަށް ހިތްވަރުދީ ފައިރޫޝް ވާހަކަ ދެއްކެވި ކަމުގެ ތުހުމަތުވެސް މީހުން ކުރޭ. 20 އަހަރު ފުލުހުންގެ ހިދުމަތުގަ އުޅުއްވުމަށްފަހު ފައިރޫޝް މިއަދު ރިޓަޔާ ކުރެއްވި ހަބަރު ކޮމިޝަނަރ އޮފް ޕޮލިސް މުހައްމަދު ހަމީދު ޓުވިޓާ މެދުވެރިކޮށް ހިއްސާ ކުރެއްވުމާއެކު، އެ ޕޯސްޓަށް މީހުން ކުރި ކޮމެންޓްތަކުގަވެސް އެތައް ހިތްހަމަނުޖެހުމެއް ފާޅުކުރި. މި ކޮމެންޓްތަކުގެ ތެރެއިން ލޮލުގަ އަޅައިގެން އެއް ވީޑިއޯއަކީ ވެލިދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު އަބްދުﷲ ޝަފީގް ހިއްސާކުރެއްވި ވީޑިއޯއެއް. 7 ފެބްރުއަރީގެ ހަމަނުޖެހުމުގެ ތެރެއިން އެ ސަރަހައްދުގެ ބައިވެރިންނާ މުހާތަބު ކުރައްވާ ފައިރޫޝް ވާހަކަ ދައްކަވާ މަންޒަރު ފެނިގެންދޭ. އެގޮތުން ވިދާޅުވާ އަޑު އިވެނީ ރާއްޖޭގަ އެވަގުތު ހިނގަމުންދިޔަ ހަމަނުޖެހުމާ ގުޅިގެން އެރޭ ހިނގައިދިޔަ ހާދިސާތަކަށް ފަހު ފުލުހުންނާ ސިފައިންނާ ރައްޔިތުންނާ އެއްބައިވެގެން މި ކުރަމުން ގެންދިޔަ ހާއްސަ މަސައްކަތުގެ ނަތީޖާއެއްގެ ފޮނިކަން ވަރަށް ރަނގަޅަށް ރައްޔިތުންނަށް ލިބިގެންދާނޭކަން ޔަގީންކުރާ ކަމަށް. ޖުމްހޫރީ މައިދާނުގަ ހުންނަވާ ވާހަކަ ދެއްކެވި މި ވީޑިއޯއަށްވެސް ބަލާލާނަން. އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުންވީ އަސްލު އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ ފުލުހުންނަށް. އަދި ހަމަ މިކަމުގަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވި ސިފައިންނާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ރާއްޖޭގެ މިހާރު ހިނގަމުންދާ ހަލަބޮލިކަމާ ގުޅިގެން، ރޭގަ މި ހިނގާދިޔަ ހާދިސާތަކަށް ފަހު، ފުލުހުންނާ، ސިފައިންނާ، ރައްޔިތުންނާ އެއްބައިވެގެން މި ކުރިއަށް ގެންދިޔަ ހާއްސަ މަސައްކަތުގެ ނަތީޖާއެއްގެ ފޮނިކަން ވަރަށް ރަނގަޅަށް ރައްޔިތުންނަށް ލިބިގެންދާނެ ކަމަށް ޔަގީންކުރާކަން. ކޮންމެއަކަސް އެ ހަމަނުޖެހުންތަކަށް ފަހު އެ މައްސަލަޔާ ގުޅިގެން، ރައްޔިތުންގެ މަޖިލީހުގެ ގައުމީ ސަލާމަތާ ބެހޭ ހިދުމަތްތަކުގެ ކޮމިޓީގެ ސިއްރު ބައްދަލުވުމެއްގަ އޭސީޕީ ފައިރޫޝާ އަދިވެސް ފުލުހުންގެ އެސިސްޓެންޓް ކޮމިޝަނަރެއް 7 ފެބްރުއަރީގަ ހިނގާދިޔަ ކަންތައްތަކުގަ އިސްކޮށް ހަރަކާތްތެރިވި ކަމަށް ސީޕީ ހަމީދު ވިދާޅުވި ކަމަށް އަޑުވަނީ ފެތުރިފަ. މިމަގުން ކަންކަން ހިނގާފާވާތީއާއެކު ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ ދަށުން ފައިރޫޝްގެ މިފަދަ މައްސަލަތައް ބަލާނޭ ކަމަށް މީގެ ކުރިންވެސް އޮތީ ބެލެވިފަ. އެހެންކަމުން މި ދަނޑިވަޅުގަ ފައިރޫޝް އަމިއްލަފުޅަށް ރިޓަޔާ ކުރެއްވީ ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނު ތަސްދީގު ކުރެއްވުމުން ކަމަށް ބެލެވޭނެ ޖާގަ އެބައޮތް.